장미 한 송이 이장민 텃밭 가득한 장미들이 새벽 이슬로 갓 목욕하고 함초롱하게 빨간 입술 내민다. 그 중에서 제일 요망스러운 한 송이 꺾어 자고 있는 아내 머리맡에 놓았다. 드문 드문 흰머리 머릿결에 빨간 장미 같이 끼면 어느새 세월이란 놈이 끼어들어 나까지도 얼고 맨다. 부수수 있었지 이라고 앞으로 사시사철 내 일을 모르고 탓할 줄 모르는 심성이 고와 그려러니 살아가는 체념이 깊어 죽는 날까지 기특한 정을 같이 하리. 내일이 마냥 좋다. 아멘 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 다음 영상에서 만나요